이제 숲으로 들어가는 입구인데요. 한번 들어가 볼게요. 뭔가 숲풀이 완전히 푸르게 우거져 있을 것 같은 그런, 벌써 입구부터 이 새 소리가 들리시겠지만 벌써 기대가 돼요. 이렇게 지금 길이 상당히 독특하게 나 있거든요. 지형 자체가 여기가 정말 특이한 숲을 이루고 있다고 볼 수밖에 없네요. 주변이 다 이렇게 나뭇잎이 완전 열대 그 우림 같은 느낌이 많이 들죠. 사실 우리나라 이 육지에서는 보기 어려운 그런 느낌이죠. 네, 여기가 지금 원래 좀 습한 곳인 것 같아요. 습진데 오늘 또 비가 와가지고 더 지금 완전히 습한? 이게 완전히 우거져 있어요. 어둑 이 느껴지실지 모르겠는데, 그리고 지금 시간이 이게 거의 한 30분 후면 해가 지는 그런 시간인데, 이게 숲으로 들어가면 들어갈수록 저밖에 없다는 느낌을 받으면서 지금 이 정도에서 돌아가야 되는 것인가, 그런 생각 살짝 지금 들거든요. 길에 이제 이런 고사리과 열대 이제 습지에서만 자라는 이런 식물들이 많이 보입니다. 여기는 완전 고사리 가득하죠. 그러니까 이런 숲에 둘러싸인 느낌을 좋아하신다면 이곳을 좀 즐기실 수 있는데, 나는 뭐 그런 거에 그렇게 큰 감흥이 없다 그러시면 이 곶자왈은 취향에 안 맞으실 수도 있다. 이렇게 올라가는 길이 쫙 나 있네요. 이제 이쪽으로 가면 계속해서 이 숲길이, 지금 사실 이 영상에 나오는 화면보다 조금 더 어두운데 지금 더 가야 될지 말아야 될지 고민하면서 지금 사실은 움직이고 있어요. 계단을 한 번에 확 올라왔더니 이게 해가 지기 전에 여기를 어느 정도 여정을 마치고 돌아가려다 보니까 여전히 새소리는 너무 듣기 좋네요. 이제 여기가 갈림길 같아요. 이쪽으로 가면 송이 산책로, 그리고 이쪽은 이제 자연 곶자왈. 저는 이 자연 곶자왈 쪽으로 가볼게요. 이 나무도 너무 보라색 꽃 잎이 뾰족뾰족 피져나온 게 참 특이하죠. 뭔가 저 가시에 잘못 찔리면 뭔가 독성 같은 것도 있을 것 같은데. 사실 저런 가시 같은데 잘못 찔리면 뭔가 독에 찔려가지고 한동안 고생하지 않을까. 사실 제 지인 중에 교회 이 동생인데 이 호텔 리조트에서 작업을 하다가 이 야자나무 이 이파리 이 가시 같은데 찔려가지고 살짝 찔렸는데 엄청
다리가 통통 부었대요. 그래서 지금까지도 좀 몇 주 지났는데 이렇게 다 낫지 않은 그런 상황인데, 열대 식물은 왠지 모르게 조심해야 되지 않나 그런 생각이 들어요. 이게 이제 탱자나무. 이 탱자 열매가 좀 쬐끄맣게 있죠. 열매가 있고, 뭐 이게 꽁인가 뭐가 있는 것 같아요. 깜짝 놀랐어요. 그래서 이게 상당히 예쁘죠. 지금 이 탱자나무가 가시 같은 게 돼 있는 것 같은 느낌. 되게 예쁘죠. 우거져가지고 소들이 아주 그냥 보이시죠? 한 20마리가 넘는 것 같은데요. 여기는 바로 이제 저쪽에 삼방산 안개에 쫙 지금 가려지면서 운치가 있습니다.